Romans chapter 9. Ἀλήθειαν λέγω ἐν Χριστῷ, οὐ ψεύδομαι, σοὶ μαρτυρούσης μοι τῆς συνειδήσεώς μου ἐν Πνεύματι Ἁγίῳ, ὅτι λύπη μοί ἐστιν μεγάλη καὶ ἀδιάλειπτας ἀδούνει τῇ καρδίᾳ μου. Εὐχάμην γὰρ ἀνάθημα εἶναι αὐτὰς ἐγὼ ἀπὰ τοῦ Χριστοῦ, ὑπὲρ τῶν ἀδελφῶν μου, τῶν συγγενῶν μου κατὰ σάρκα. Οἵτινες εἶσιν Ἰσραηλῖται, ὧν ἡ διαθεσία καὶ ἡ δόξα καὶ ἡ διαθήκη καὶ ἡ νομοθεσία καὶ ἡ λατρεία καὶ αἱ εὐαγγελίαι, ὧν οἱ πατέρες, καὶ ἐξ ὧν ἀποκριστὰς τὰ κατὰ σάρκα, ὁ ὢν ἐπὶ πάντων θεὸς εὐλογητὸς εἰς τοὺς αἰῶνας. Ἀμήν. Οὐκ οἶον δέ ὅτι ἐκπέπτωκεν ὁ λόγος τοῦ Θεοῦ, οὐ γὰρ πάντες οἱ ἐξ Ἰσραὴλ οὗτοι Ἰσραήλ. Οὐδ᾽ ὅτι εἰσὶν σπέρμα Ἀβραὰμ πάντες τέκνα, ἀλλ᾽ ἐν Ἰσαὰκ κληθήσεται σοὶ σπέρμα. Τοῦτ᾽ ἐστιν, οὐ τὰ τέκνα τῆς σαρκός, ταῦτα τέκνα τοῦ Θεοῦ, ἀλλὰ τὰ τέκνα τῆς ἐπαγγελίας λογίζεται εἰς σπέρμα. Ἐπαγγελίας γὰρ ὁ λόγος οὗτος· κατὰ τὸν καιρὸν τοῦτον ἐλύσομαι καὶ ἔσται τε Σάρρᾳ υἱός. Οὐ μόνον δέ, ἀλλὰ καὶ Ρεβέκκᾳ ἐξ ἱνός κοιτὴν ἔκουσα Ἰσαὰκ τοῦ πατρὸς ἡμῶν. Μήπω γὰρ γεννηθέντων μηδὲ πραξάντων τι ἀγαθὸν ἢ φαῦλον, ἵνα ἡ κατ᾽ ἐκλογὴν πρόθεσις τοῦ Θεοῦ μείνῃ. Οὐκ ἐξ ἔργων, ἀλλ᾽ ἐκ τοῦ καλοῦντος ἐρέθη αὐτῇ, ὅτι ὁ μείζων δουλοῦσι τῷ ἐλάσσονι. Καθάπερ γέγραπται· τὸν Ἰακὼβ ἠγάπησα, τὸν δὲ Ἡσαῦ ἐμίσησα. Τί οὖν ἐρούμεν; Μὴ ἀδικίᾳ παρὰ τῷ Θεῷ; Μὴ γένοιτο. Τῷ Μωυσῇ γὰρ λέγει· ἐλεήσω ὃν ἣν ἐλεῶ, καὶ οἰκτειρήσω ὃν ἣν οἰκτειρῶ. Ἄρα οὖν οὐ τοῦ θέλοντος οὐδὲ τοῦ τρέχοντος, ἀλλὰ τοῦ ἐλεόντος Θεοῦ. Λέγει γὰρ ἡ γραφὴ τῷ Φαραώ· ὅτι εἰς αὐτὰ τοῦτα ἐξήγηρα σε, ἅπως ἐνδείξομαι ἐν σοὶ τὴν δύναμίν μου, καὶ ἅπως διαγγελῇ τὸ ὄνομα μου ἐν πάσῃ τῇ γῇ. Ἄρα οὖν ὃν θέλει ἐλεεῖ, ὃν δὲ θέλει σκληρούνει. Ἐρεῖς μοι οὖν· τί ἔτι μέμφεται; Τῷ γὰρ βουλήματι αὐτοῦ τίς ἀνθέστηκεν; Ὦ ἄνθρωπε, μεινήγγει σοῦ τίς εἶ ὁ ἀνταποκρινάμενος τῷ Θεῷ. Μὴ ἐρεῖ τῷ πλάσμᾳ τῷ πλάσαντι· τί μοι ἐποίησας οὕτως; Ἢ οὐκ ἔχει ἐξουσίαν ὁ κεράμιος τοῦ πύλου ἐκ τοῦ αὐτοῦ πειράματος ποιῆσαι ἅ μην εἰς τιμὴν σκύλλος, ἅ δ᾽ εἰς ἀτιμίαν; Εἰ δὲ θέλων ὁ Θεὸς ἐνδείξασθαι τὴν ὀργήν καὶ γνωρίσαι τὰ δύνατον αὐτοῦ, ἔνεγκεν ἐν παλῇ μακροθυμίᾳ σκύλλῃ ὀργῆς κατηρτισμένα εἰς ἀπώλειαν; Ἵνα γνωρίσῃ τὸν πλοῦτον τῆς δόξης αὐτοῦ ἐπὶ σκύλλῃ ἐλέους ᾧ προετοίμασεν εἰς δόξαν, ὃς καὶ ἐκάλεσεν ἡμᾶς, οὐ μόνον ἐξ Ἰουδαίων, ἀλλὰ καὶ ἐξ ἐθνῶν; Ὡς καὶ ἐν τῷ Ὁσεῒ λέγει· καλέσω τὸν οὐ λαόν μου λαόν μου, καὶ τὴν οὐκ ἀγαπημένην ἀγαπημένην. Καὶ ἔσται ἐν τῷ τόπῳ οὗ ἠρέθη αὐτοῖς· οὐ λαός μου ὑμεῖς, ἐκεῖ κληθήσονται υἱοὶ Θεοῦ ζῶντος. Ἰσαίας δὲ κράζει ὑπὲρ τοῦ Ἰσραήλ· ἐὰν ἦ ὁ ἀριθμὸς τῶν υἱῶν Ἰσραὴλ ὡς ἡ ἄμμος τῆς θαλάσσης, τὰ ὑπάλλημα σωθήσεται. Λόγον γὰρ συντελῶν καὶ συντέμνων ποιήσει Κύριος ἐπὶ τῆς γῆς. Καὶ καθὼς προείρηκεν Ἡσαίας· εἰ μὴ Κύριος Σαβαὼθ ἐγκατέλιπεν ἡμῖν σπέρμα, ὡς Σόδομα ἂν ἐγενήθημεν, καὶ ὡς Γομόρρᾳ ἂν ὁμοιώθημεν. Τί οὖν ἐρούμεν; Ὅτι ἔθνη τὰ μὴ διώκοντα δικαιοσύνην κατέλαβεν δικαιοσύνην, δικαιοσύνην δὲ τὴν ἐκ πίστεως. Ἰσραὴλ δὲ διώκων Νάμαν δικαιοσύνης εἰς Νάμαν οὐκ ἔφθασεν, διὰ τί; ὅτι οὐκ ἐκ πίστεως, ἀλλ᾽ ὡς ἐξ ἔργων. Προσέκαψαν τῷ λιθῷ τὸ προσκάμματας, καθὼς γέγραπται· ἰδοὺ τίθημι ἐν Σιὼν λίθον προσκάμματας καὶ πέτραν σκανδάλου, καὶ ἁπιστεύων ἐπ᾽ αὐτῷ οὐ κατησκυνθήσεται.